నా కుమారులారా, నేను చెప్పేది వినండి. నా నోటి మాటలు జవదాటకండి. నేను చెప్పే ఉపదేశం నుండి తొలగకండి. జారస్త్రీ ఉండే ఛాయకు పోకుండా నీ మార్గము దానికి దూరం చేసుకో. దాని ఇంటి వాకిటి దగ్గరికి వెళ్ళవద్దు. దాని ఇంటి ఛాయలకు వెళ్ళకూడదు. వెళితే పరులకు నీ యవ్వన బలాన్ని, క్రూరులకు నీ జీవిత కాలాన్ని ఇచ్చివేసిన వాడివవుతావు. పరాయివారు క్రూరులై నీ జీవితకాలమంతా నిన్ను వేధిస్తారు. నీ ఆస్తి వలన పరులు తృప్తి నొందుతారు. నీ కష్టార్జితం అన్యుల ఇల్లు చేరుతుంది. తుదకు నీ మాంసము, నీ శరీరము క్షీణించినప్పుడు నీలో నీవు చెప్పుకుంటావు, మూలుగుతావు. ఎలాగంటే, అయ్యో, ఉపదేశమును నేనెలా త్రోసివేశాను, నా హృదయ గద్దింపును ఎలా తృణీకరించాను, నా బోధకుల మాట నేను వినలేదే, నా ఉపదేశకులు చెప్పేది నేను వినిపించుకోలేదు, చెవియొగ్గలేదు. నేను సమాజ సంఘముల మధ్య ఉండిన ప్రతి విధమైన దౌష్ట్యమునకు లోబడడానికి కొంచెమే ఎడమైంది. ఈ విధంగా